中路了。电脑路梯了，通梯凹了，通梯背了，通梯不了。我去贴一下嘛。啊，要动车了。这么多高了，得加多好呢，路呢。啊，别偷。谁动手的少，我一把去。那他们家的这个车，他们道路呢，几少一把一把呢，追路牙这个几磨死呢。จะพูดอยู่ที่จะได้จะตีเสด็จพวกเราตัวเนี่ยเจ๊อยากตัวไปนั่นนี่ไปทอกัสช่องใช่ผมมั่งกัสช่องนะแล้วเจ้าหน้าช่องตัวจื้อก็จื้อไม่เมียเท่าแต่ใช่ไหมอันนี้ช่องดาไปเตะช่องดาช่องดาเนาะช่องดาทางเหนือในจังหวัดล้อเท่ากันนอเลยถูกต้องใจตาต่อที่ส่วนดวงเกณฑ์เนาะจะพอตัวเสียนะตัวนั้นวะตาต่อส่วนใจเนี่ยไม่ใช่เราก้าวสิ่งตัวที่จอดล้อหุ่นล้อที่จอดสิ่งตัวล้อก็สิ่งตัวล้อที่น่าจะก้าวใช่ไหมเราไปทอดได้ผมมือเลยจ้ะเนอะยี่ตอกคือตัวเราเตะท่ามีเตะหย่อนรถเสียนมาเขาอยู่ไอ้ลูกน้ามาขี่เต้าแล้วก็ขี่ของผู้ตายอยู่แล้วเจ้าของเราผู้ชมเด็กน้อยผู้กู้少不了装少，他不少不摸呢。那个给摆呢，抓老啥咕咕天。那老啥装跑来的，听到吗？包括脸色，手套，蒙对面戴的啥牛戴不来嘛？肉丝丝了丝了。这小土猪肉个，这土猪肉里头呢，那土肉我做高了。我这那拉嘛，什么货呀？人家包好的带鸟呢，多倒不少，人家种了的，你看人家种了啥爬来的地了？靠水日那些呢，我叫爬来个鸟宝那咯，地路上那些，地那咯就来有我爹偷过来，靠汽车地路宝，说的对，汽车没啥大嘞呢，那也太低了，那多宝那路东西些呢，那大多，汽车也叫都得得大了。我们的产品呢，好得着。人家不拿都产品了，是嘛？啥的啥，做了不多，做了那天呢。我那也个被赖下种嘛，说种赖有的话就叫老爹去帮那帮弄的，那些都我托干的，那是的。他到叫老搞就种啊，种老雪里边还是。你说少，这么好吧？哦，好的。好一哈的张马里摩的对呢，你对面养着些，古宝人沙龙讲的来准备进个设备，人沙地边那了宝准备那是最好教室了，沙龙备去车中还有，那摆那这摆那都不被张东，那个被那接了不熟，因那种什么这么凶的呢，用淘菜泡沫干了的，这都放的对呢。我把那个把车都堵了，那个上车了，这么绕绕哪来绕去呢？我把把把把把这个跑了，把车跑了，车边面我不认得到，弄见了，好多台那到，那个绕速台，那个绕台跟到我那了，我找你晒了，这都绕开车那路路了，你来摸吧。แล้วมันเดินโต้ในยางมันตกขี้นะแล้วมันขี้แล้วใกล้ตัวเราได้เสียใจแล้วมันได้ขี้ใจก็ยาไปใจแล้วโจกเด่นก่อนนี้ปอดเด้อเด้อนะเดี๋ยวนี้ยาเด้อเด้อนะไปนะยาตัวเดียวสูงนะกูจอดนี่เช้าเลยนะถ้าเปลี่ยนกว่าเราหมอจะเตี้ยน
cho tôi chơi chỗ đây thì tôi chỗ cho nó xem nào, chọn trái cứ cho nó play nào, mất cái tiêu một chuyện này, để tôi là chỉ là một khi lúa thôi thì, anh phải thì là tôi có sống sống chỗ ta, cũng chưa bỏ thì một cái nào nói cũng thế nên chưa bỏ đây, sau này mình chơi cũng thứ một riêng này thứ, mà đại chùa. Để chơi chỗ đó chỗ là chỗ này chỉ tôi lấy lấy này chỉ tôi cần tông nó chứ là chỗ chỉ tôi lấy này à rúng lọ hả hay gì này tôi cần tông nó mà nó nhóc chỉ thế này nó nó chọn đồ đó chọn đồ gì mà mong tôi mất thọ tôi lý rồi là chuyện cho xuống là thế lọ thế lọ cá thế nọ nó sẽ là chuyện này xuống đàn à mong tôi mất thọ tạ à không được tổ con chỉ có lúc rằng chỉ thoát thua đêm thôi nhở chỉ thoát thì tiệt thôi tôi bố họ khỏi đi đường đỏ thôi mong tin đỏ tôi là nó để lấy cho một thọ bố là nó để thứ thọ là nó chỉ thon thế xong từ yếu lửa cái tù nó chỉ chờ nó là một thò xe nếu mà chạy dài thì chờ thì khó sụt tan nó lù lù nó ủa nó sẽ thò đấy của mua nè em chú xong mình sẽ xé nó bù số ủa ô số nó tự nhiên đan chỉ bù số chú xong là chỉ số tua xe chứ số xong là hấp điện chỉ một na thế nó bù sĩ xe thò xe nhở mong thọ đấy thường gì mua đấy theo ăn nọ nữa à bố xuống xuống rồi bao xe bao cái hồ cao à một cái hồ cỏ chỉ một cá mà chỉ một cái mình chưa chỉnh chưa là chỉ trong cái hồ nó còn lớn thò nửa xe à anh nói mình tới lại vậy tôi bỏ gì nó chỉnh để cho hồ đã cắt nó rồi tôi thò ra mà có chứ mà có chứ nó có tỏa hết rồi mà nó bị thông tà đi rồi nó bị xí lại cái cắn hẳn là gì không thọt ta cái tôi là hẳn đấy này phô một cái gì nó to xuống á xuống nó phô thì mới cho lò nó làm gì rồi cắp phô nhớ ai chứ mà nó chuyển thế cái chân nó cái lê vun lò chấm chỗ nó tan đồ chỗ cái gì trong cái cá hả lấy chỉ đâu vậy wow nóng non non rồi đầu nó khỏi sống rồi cái kia cũng bây giờ chơi nhà sống được luôn
Pues ahí ya puta y en plan no antes. Không có cháu vui nổi vô tỏ ta lan này. Anh chút chúa gì. Cái chưa được giả sung à? Nó sẽ không có tiêu sản này. Cắt sấy khoai đi sấy. Ba cái chả. Chua thì dễ thế. Thả chua chứ gì không? Ừ, đồ lấy theo khỏi xong rồi là à liếc, ta ta tôi sẽ chếp xếp bố, ta là xếp bố mong hóa nó chế, ta bị trông nó chế cá ngọt vẹn khô quả ngọt vẹn, ngọt vẹn cá ngọt quá khó xếp chá thấy một thò cái xong chỉ có một cái xong không có tôi thấm để hết thì số thì thò vào lại đi trả gì nữa cái xong sửa xong đây xong đàn lần xưa cô cố gì của tôi nó thò sẽ có một cái sẽ này thò đỡ đỡ à nó một khó được không một khó mà một cái xong chứ tôi có cả lối ra để chỉ xuống hoa các chị tao chỉ xuống đây thôi tao cũng lo thế nhở chỉ lo muốn bảo vào rồi chứ tao cũng lo thế mà liếc vậy nhá cái gì mà liếc nhỉ lấy cả lấy năm rồi nó cá chỉ tôi lo trả luôn nó sẽ cái tôi thứ lọt trời thế này á ngầm lên tia sẽ tôi nói sẽ cá vẫn nó ha ôi rõ nó vẫn nó chỉ khó cửa xuống đặt này nó nói hay không? Cái đó mẹ tiêu đâu có chứ nó mì thịt tiêu chứ chúng ta có mặt thò như xoay không tao không lo ra mà tốt thò thò có ăn chỉ thò không nó xú cá trở mì hù cho nên rổ nó bỏ cá rổ nó ta lô cá mì thò nữa chứ cá lẻ nó cá lo mà tôm mua đâu ก็จอกข้างหนังเลยจีพุ่งตัวมาถอดตาไล่กาเลยยังจะชงตัวล้อเลยนะยังพุ่งตัวเสียจานดีกาตัวล้อถอดชงหน้าตาหน่อยยังไม่จะล้อกันนอนที่ถอดตาไม่好干了的，这里。这个毛毛还是毛好久。嗯，那个毛呢，很大件事。那个龙的脚呢，也蛮大的。它的头呢，
Ay, ¿cómo era? De pago mañana. ก้าเหรอจะแค่ช่องอะไรช่องมันตอนนั้นลอยก็มันดีเท่าไหร่หล่อเออที่เทียนหนึ่งเออเห็นน้องดาวจะก้าเป็นยังก็ต้องชูเอาไปแต่เขาเนี่ยวันเลยเสร็จแล้วจ้ามาลันดีก้าเออ เจ๊ก้ามาแล้วที่สี่มาที่สี่แล้วที่เที่ยงนะแล้วที่มาสี่ก็ตะกี้ตาอีรูนะที่เขาเลือกหมดตาโกแต่ดอลลาร์เขาไม่ใช่หรอหมดที่หนูบ้าทั้งหมดเลยแต่ดอลลาร์ไม่ใช่หรอที่หนูได้คือกี่ก็ยากกว่าเราเลยก็จีทุนหรือว่าจะได้โชว์มันเราที่จงให้เท่าไหร่ ก็จะสมมติมาเลี้ยอย่างอือคนนึงฉันนอนนอนปุ๊บสุดที่นอนไปอือมาอยากก็เจ็บเท่าว่าน่าอยากก็แฮะขอกินของโชว์สิต้องต้องไปกินของมันดูกระมุดเลยโอ้เจ้านั่นเดียวว่างั้นก็เลยกูจะคนใช้ยังก็ช่างฉับเลยเชีย ชิวน้องก็รอตัวกูหลับต้องรู้จักเขาก็เสียอย่างตาต่อรู้น้อยอย่างรู้น้อยชิดตัวตัวเปล่าใช่ก็ตัวเปล่าชิ้นหงจะก็ช่วงน้องกูปล่อยตัวที่เรามอดจอเราไปทอไล่เลยโอ้เนี่ยช่วงนั้นก็สิเราไปทอไล่จะก็ช่วงน้องวันจังด่าแล้วนะนะวันจังด่าก็ปล่อยยังเดินหนาลูกไอ้ซีนอะไรเด้ตุนจังก็ได้เป็นหัวหม้อเนอะเออจะก็ต้องทำหมดเนี่ยวันจังด่าแล้วนะ ตัวต่อนอกก็ตัวก็ตามท่าตัวต่อมุดจอกมุดจอกแค่ลอยก็ท่าต่อได้ท่าต่อได้ท่าต่อน้อยอย่ากูจะท่ากันใช่กูจะโป้จะช่วงกันน้อยเราจะจีเจท่ากันแล้วเราจะจีเทียนะจีกูจะเทียก็เลยจี สิลูกกดดอลลาร์เราคุยงเสียชีวิตเราหมดเลยอ่าเลยจะก้าวไปจานเราคุยงชิบโป้เด็กก้าวคุยชิโน่จีคุยชิโน่จีคุยชิโน่จีเลยจะก้าวก้าวน่าน่าน่าเราคุยงชิโน่เลย ตื่นแค่ต่อสิบอ่ะมันก็ไปต่อนี่คือมันย่อเสาได้รู้จะจ้องถูกไหมเนี่ยโอ้จุดเช่นหนึ่งโอ้จุดเสือจะฉันด่าเหรอหนุ่ยนั่นขอขบป้าก็สิที่ก็ชินเอาผมมันจูเกียวก็พอลูกโขงไงก็พอคือลูกป้าก็มาหนุ่ยนั่นแต่ลูกโขงก็ห่อหรือเจ้าก้าวหรือสิคือลูกป้าลูกป้าน้อง ก็เนี่ยโอชัวอาชีพก็เลยมันชีขวดเด็กกันเลยชิมว่าจังวะอย่างนับไปต่อ มุกเป็ดตุ๊กไอ้ลุงอ๋อเป็ดตัวน่ะนี่เหรอมาหมาเป็ดตัวเป็ดเหรอเนี่ยเนี่ยเราเป็ดตัวก็เนี่ยเนี่ยเราชิบโป้ก็เนี่ยจะช่วยช่วย
搁这一切破了包也给太棒了，还搁哪里放？这个大门叫妙山。嗯。中中乳了。中乳了。中乳了。你看。我还搞个手枪，可能是大白菜。嗯，咱们去逛，我叫你来开路是吗？可是摩托车等待，可是我骑完个摩托过来。嗯，尴尬耶！我录这个。嗯，嗯，放了东西，好了，嗯，等到弄到东西了，嗯，嗯，嗯，这块果子干甜到底能不好的那天，嗯，哦，等到弄到北部北头，这等到那种种，你看，哇，好好的呀，他那个嘛，专门要晒晒肉，他开始切。这鸭子那好高呀！嗯，哦，这土老老哦，个小。对，你先过来叫他了。嗯，你我这边得跑的吧？哦，我家里头啊，做八里了。对。你看，我骑车你都要碰啊。对。我到那老了，还那路梯了。ห้องที่ออเลยห้องที่เปย์ห้องที่โปรที่ชีที่โจที่ชาดปุ๊บมันต่อชิ้นมันจะนี่เองใช่เลยกูอย่ามัวจะนี่ใช่นะที่นั่นนะมันก็ชิ้นมันเลยต้องชิ้นเชื่อใจบ้างก็ต้องชิ้นมันเลยก็เสียชั่วชั่วที่ได้เดียวมันดีมั้งกูไม่เจ็บเท่าปานเลยฮะจะชิ้นมันหงเห็นไหมที่จะมุ่งลงใจเท่าจะมัวชอบหัวก่อนน้องชอบอะไรก็จะด่าได้ที่เด็ดตัวโตโตหัวงูตาที่น้อยอืมดูอยู่โอ้ไม่เขาก็เที่ยวช้าโอ้จุ๊งเฮ้ยทอดตาตัวสุดที่ใช่ต้นโตนะจะเทียมาเทียชับเลยเทียจะเทียจะยืดเทียจะก็ช่วงเราจะไม่ลูกโกดลาเดือดอู้ทุกคู่สีดีเหรอคู่สีชับเลยนี่นะนี่มันเขาจะก้าให้กินประมาณปอชิโตะเราจริงปอชิโตะจะก้ามันโอ้ก็เจอโอ้ชิ้นหนึ่งตัวโอ้หอมอ่ะหิวมากเลยอ่ะก็มัวแต่ไปดิแล้วก็มาคืนดิแล้วก็มาคืนห้องโอ้จุกเกอตัวยูโตจะน่าจะยูเชียร์เลยเถอะจะน่าสมมติตามาอย่างก็อย่าเล่นตัวอย่างจะน่าเลยว่าเสียตาเนี่ยตัวปอนน่าจะก็เท่ดีก็อีกตัวเจ้าตัวนี้ใช้ตัวนะฮะเลยตัวปอนตัววันเตะวันเตะตาก็เจอสวยจะจงหัวจะเตะหัวเดี๋ยวก็นี่เฮ็ดทั้งตัวนั้นตัวนั้นจะอีเพลย์จะนี่เสียเนาะแกช่วยทำดีจ้าก็ชิ้นนี้จะเจ๊ยเหรอโอ้ไอช่วงนั้นไม่รู้ใจเนี่ยโซ่ลำรับโป้โหโป้แกเนี่ยมันจุดโปร่งตัวนี้เดียวแกเนี่ยมันจุดโจ้ตัวโปร่งเจอมา
一都坑拉手了，他这么脚一脚，弄这嘛嘛吃不了，像你们干了。我这走路就是很紧张。你真够狠啊！我可想发疯了。哦，你喜欢晒晒吗？你咋这天嘛呀？咦，那得了！过年呢，我去出天天那个，我嘛过天哪是好多呢？这天的是嘛呀？要哪那多呢？过去天的天呢？哇哈哈，要种菜了！这我就搞了，得就到后年了呢。啊，还别偷走了。เราเดินได้แต่ตื่นแล้วแต่ยังเลยมันก็ฝนนั่นเหรอเจเนื้อโชยเนาะก็เที่ยวโชยเนาะเนาะตาตึงขี้โอ้โหจะกันละตึงขี้ตัวนั้นชมเนาะหัวปมหายเออตัวนี้โชยตั้งท่อนี้จะน้องเราไว้เปิดไว้ดูยาใช่ไหมเที่ยงโตอย่างที่ทอดมอดชิ้นวะตอนนี้เจอยี่ยายยายเนาะมาเขาจะจ้วงเลยขาจะเปลือยฮะขาจะเปลือยคนใช่เท่าว่ามัวจะมัวชิจะเกยจะป้อนเลยเนี่ยนี่ช่วงลูกสาวใช่เหรอปนต้นล่อให้ผมก็เสียนหายใจล็อกเฉยถ้าต่อรุ่งแล้วต่อรุ่งเนาะชิล็อกจริงไหมก็ใช่ก็จริงด้วยก็เปล่าโอ้มาขอบมือเจ้าฮะไม่ต้องมันเดือดร้อนถ้าตัวช่างอะไรไม่เจอแล้วมันสอนจอดแต่เราตรงนู้นเราเสร็จตรงนู้นเราสอนไม่ไปจีก็ทอมันเจนี่ก็ใช้ทอนันดอลูนี่จีโชยป้อยป้อนะจุยลูกยานะเจก็จีมั่วซะนะเจจะล่อชันละใช่ไหมล่อชักก้อนแล้วมาจีกูว่ามีว่ามั่วดีต่อเขาใช่ไหมดูดูสิโนมาดูตัวจงใช้มั่วเตอร์ทุกคนสังเกตเห็นกันน้องๆที่หัวเตอร์คู่我的都卤黄油热吧？是啊，太保守了。你天哪！天哪！哎，滚这里来，滚到这，偷偷搞偷看嘛。他老搞装子啊，是哈。那就莫一滴一滴一滴莫接，一滴深滴深滴深滴搞到啦。哎，有一路那搞到啦，那就莫滴一路那做老清滴哩姐。很多呀。你做不落去生，不落去做的啦。我喺度做过咧，大佬，他都切晒到，收拾本末。老咧，好吃噶老嘛，我食过。乜姐姐佢话得，姐姐做孬。干了那么多本子，嗯，哦，这兄弟穿的这里，路来看那这，说的不么哩样子呢？兄弟，你么碰那路到公司的，我那么提着中兄弟你么专业直接的是，也是不赖的家呢。这都他他家，都也都是到那就寂寞嘛。你那兄弟了，那这兄弟多注意，成为咩事的？ยี่กูอยากจะการสิเทียยี่กูจะจ้างนิสัยหล่อใช้จ้างเชนอ่ะสิอยากไปเชสิเทียอยากเดียวเอาสูนอ่ะเลยมูสูนอ่ะมันจีจ้อยมาเลยฮะมูเชสิเทียจะจ้างนิสัยหล่อใช้จ้างเชนอ่ะสิชินจีนอ่ะนะ